บรรยากาศผู้ประกอบการร้านค้าครับ แห่ลงทะเบียนโครงการไทยซอยไทยพลัส 60-40 วันแรกคึกคักจังหวัดทั่วภาคอีสานครับ ที่บริเวณที่ว่าการอำเภอเมืองอุบลราชธานี บรรยากาศการเปิดลงทะเบียนผู้ประกอบการเข้าร่วมโครงการไทยซอยไทยพลัส มื้อแรกครับ เป็นไปอย่างคึกคัก มีผู้ประกอบการร้านค้า โรงแรม ร้านอาหาร รวมไปถึงธุรกิจท้องถิ่นจากหลากหลายตำบล เดินทางมาลงทะเบียนอย่างต่อเนื่องตั้งแต่ช่วงเช้านะครับ โดยเจ้าหน้าที่เองก็ได้มีการจัดจุดอำนวยความสะดวก พร้อมให้คำแนะนำเกี่ยวกับขั้นตอนการสมัคร และเอกสารที่ใช้ในการลงทะเบียน เพื่อให้ผู้ประกอบการสามารถเข้าร่วมโครงการได้อย่างรวดเร็วและก็ถูกต้อง ซึ่งผู้ประกอบการส่วนใหญ่ครับจะต่างให้ความสนใจ เนื่องจากมองว่าโครงการดังกล่าว จะซอยกระตุ้นเศรษฐกิจ และก็เพิ่มโอกาสทางการค้าให้กับธุรกิจในพื้นที่ โดยผู้ประกอบการครับที่เข้าร่วมลงทะเบียนบอกว่า โครงการนี้ถือว่าเป็นโอกาสสำคัญในการซอยเพิ่มยอดขาย และก็สร้างรายได้ให้กับร้านค้า หลังจากภาวะเศรษฐกิจที่ชะลอตัวลงในช่วงที่ผ่านมา พร้อมคาดหวังว่ามาตรการทางภาครัฐ จะซอยดึงดูดประชาชนให้ออกมาจับจ่ายใช้สอยได้หลายมากยิ่งขึ้น ในส่วนของจังหวัดอุบลราชธานีครับ กะมีการเปิดให้ผู้ประกอบการร้านค้าลงทะเบียนได้ 3 จุดนำกัน ได้แก่ที่ว่าการอำเภอเมืองอุบลราชธานี ที่ว่าการอำเภอศรีเมืองใหม่ และที่ว่าการอำเภอสิรินธร ซึ่งจังหวัดอุบลราชธานีครับ ก็ได้มีการประชาสัมพันธ์ เชิญชวนผู้ที่ประกอบการที่สนใจ สามารถลงทะเบียนเข้าร่วมโครงการได้ตามวันและก็เวลาที่กำหนด เพื่อร่วมเป็นส่วนหนึ่งในการกระตุ้นเศรษฐกิจ และก็ส่งเสริมการท่องเที่ยวของจังหวัดต่อไปครับ